스티라우스의 발톱으로 그들에게 마음의 상처를 줄지 묘지에 언데드들이여 뼈와 피로써 보다파라 힘내 카발라! 그쪽만 기다려 널 그냥 내버려 두진 않겠어! 감히 카발라에게 상처를 입히다니! 카발라! 제발 앞뒤를 봐가면 날 뒤라고! 악마의 왕이여! 너의 죄를 속죄하고 영원한 봉인의 어둠 속으로 사라질지니! 카발라! 드디어 마왕을 봉인했어 그리고 네가 무사해서 다행이야 카발라! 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 카발라!